డియర్ డాక్టర్ టీవీ. నా వయసు 35 సంవత్సరాలు. గత 6 నెలలుగా ఉదయం పూట లేవగానే తుమ్ములొస్తున్నాయి. అలాగే ముక్కులోంచి నీరులాగా డ్రాప్ గా పడుతుంది. ఇలా ఎందుకు జరుగుతుంది? దీనికి కారణం ఏంటో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు ఈఎన్టీ సర్జన్ డాక్టర్ మూర్తి గారు సమాధానం అందిస్తారు. మీరు చెప్పినటువంటి సమస్యలను బట్టి చూస్తుంటే దీన్ని అలర్జిక్ రైనైటిస్ అంటామండి. ముఖ్యంగా ఏమవుతుందంటే కొందరికి ఈ ఉదయం పూట చల్లగాలి, సాయంత్రం పూట చల్లగాలి, లేదంటే ఫ్యాన్లోకి ఏసీలోకి వెళ్ళినప్పుడు కానీ సడన్గా ముక్కు పట్టేసి నీరు కారిన తర్వాత ఆటోమేటిక్గా తుమ్ములు రావడం అనేది, ఒక్కోసారి ముక్కు దురద కానీ, కళ్ళు దురద కానీ, చర్మం దురద కానీ రావడానికి అవకాశం ఉంటుందండి. దీన్ని అలర్జిక్ రైనైటిస్ అంటారు. ఇది కొందరికి సీజనల్గా ఉంటుంది, కొందరికి పెరినియల్గా ఉంటుంది. సీజనల్గా అంటే ఏదైతే శీతాకాలం కానివ్వండి, వర్షాకాలం కానివ్వండి, ఇటువంటి కాలంలో ఈ సీజనల్ అంటామండి. లేదంటే కొందరికి ఈ పుప్పడి రేణువులు అంటాం, ఏవైతే ఫ్లవరింగ్ ప్లాంట్స్ ఎక్కువ ఉన్న చోట. సో వాళ్ళకు కూడా ఆ పుప్పడి వచ్చిన సీజన్లో మాత్రమే ఇటువంటి సిమ్టమ్స్ రావడానికి అవకాశం ఉంటుంది. ఇంకా కొందరికి పెరినియల్ అంటామండి. ఈ పెరినియల్ అంటే సంవత్సరం పొడుగునా ఉంటుంది. దీనికి వ్యాసోమోటర్ రైనైటిస్ అని కూడా అనొచ్చు. ఎందుకంటే మన ముక్కులోటువంటి పారాసింపాథటిక్ సిస్టమ్ యాక్టివేట్ అవ్వడం వలన ఇలాగా ముక్కులోంచి నీరు రావడం అనేది జరుగుతూ ఉంటుందండి. దీనికి వైద్యం కంపల్సరీగా ఉందండి. చిన్న బ్లడ్ టెస్ట్ చేయించుకునేసి మనకు అలర్జీ ఏ శాతంలో ఉందని మనం తెలుసుకోగలము. ఆ తర్వాత దానికి తగినటువంటి మందులు, ట్యాబ్లెట్స్ కానివ్వండి, ముక్కులో వేసుకోవాల్సిన స్ప్రే కానివ్వండి తీసుకుంటే కంపల్సరీగా మీకు నయం చేయడానికి వీలవుతుందండి.